里是个代名词，成为至亲预约你愿意见证这我比最近电影出租家人有个感动，就是原来心情起动生命力在乎你哄下我，我哄下你，家族真事真亦假。在草蜢跟他作这首电影的主角里面，他还用一个很特别的名词做起动，就是 Friend、原来就是 Friend 和 Family 的结合。为什么 Friend 和 Family 会结合到呢？我这个呢就反映到我们后现代人和新媒体、Facebook、社交、Twitter 里面，我们每天大量的资讯，见到很多人物，你不识的人物来自五湖四海出现在你眼前，怎样煮饭、90岁的婆婆、印度人在这里不出声在煮饭，有些人随街行揸着个 cam， 有老人家，我老婆叫我得闲攞个 cam 周围行，为什么呢？因为他现在坐轮椅先出到街，他想我拍啲片回来看。我们在 Facebook 里面成日好很多不相识的人给你，很多靓女就来扣你这样。我们是一个接触 contact 但是不 connect 生命不结连的世代，所以就出现了这些戏。日本的小偷家族我看到 很感动，上乘的作品值得推荐，有机会做一次简介。就一班完全不识的人，很可怜的人，社会低层的人，但是大家呢在没有血缘关系底下活出真挚的亲情出来。不知道是出租家人呢用这个做灵感，他们就出现呢、这个呢演戏本来呢就虚假，找戏来做这个曾志伟、这个就我想像真人了，就在荧光里面呢就跟甜柳我们久别没见面。你第一个印象甜柳是什么？我们可能记得在二三十年前他来自江湖那个讲话呢呢呢呢口音不正的一个很真情的一个的人物荧光的角色。甜柳几十年没出现荧光幕，荧光幕最上都好似唔知要几多年前噶啦，我都冇印象咧，就做啲小角色。担正咧就系他来自江湖啫。咁里边咧，夫妻真夫妻变假夫妻，又变翻真夫妻，剧情反转又反转，都系演一个生命力嘅起动，就系你心灵，无论真真假假。你有没有在角色当中有一个亲密的接触？所以小 box 在这个起动生命力的系列里面呢，我就借助电影和自己个人经历，在以下的7-8分钟呢跟大家呢讲一下。第一个你都可以做的起动生命力，就没有试一下在日常生活里面，不需要讲话，对住你的老伴，对住你的爱人，对住你的孙，起用你所谓我们在神经学里面讲的，你有一个镜像的神经，你小小个 BB 小小人家抱住你咕咕啊啊咕咕啊，咁其实呢在完全未有言语能力的时候，你同一个小生命眼望眼眼望眼深情的凝望，深情的凝望，微笑或者哀伤、忧愁，都是一个生命力的起动呢。所以得闲搭下细细的膊头，静静地用心情放低你的电话，放低你的 iPhone，跟你的身边的人有一个深情的对望，去安慰，去拍下膊头，就是一个小动作的生命力带给你不同的效果的。好，第二个生命力起动在电影里面我看到呢，
唔係啊，舔柳老氣骨，又唔係曾志偉呢、這個咧，本來演技浮誇嘅，係咧做到啲犀利嘅動作。喺個影片後期咧，佢動真情嘅時候咧，演得係唔錯嘅啊。所以就算你唔中意曾志偉，好似我唔係好中意啊，但係咧啊，對佢嘅演技咧，間中有時都有少少認可嘅啊，就係佢始終都係有戲嘅人，但係最好嘅戲係嚟住一個小女孩，咁佢咧一個單親家庭喺個戲裏邊咧就同佢媽媽咧就幫一個年青人咧就做一門嘅生意賺錢嘅啫，就係咩假扮人哋嘅屋企人嚇，咁戲裏邊咧就係有人咧因為我唔劇透啦，但係簡單講就係因為有個困難，有一個隱情，所以咧就係咧唔敢咧認自己爸爸做爸爸，喺婚禮上咧要咧。是啊，租借曾志偉同埋舔柳啊，呢個假夫妻其實真夫妻，去到咧扮演咧佢嘅爸爸媽媽，咁啊搞出好多笑話。戲嘅前部分咧就係咧講一啲好似一般咧嚇，即係發起攻心咁樣一啲啊處境嘅群戲嘅喜劇。但去到戲嘅後半部，咁啊扭橋扭橋啦，咁扭橋。咁其實咧，有啲人投入，有啲人投入唔到嘅。你即係你係意料之外，要情理之中噶嘛。咁好多影評人講呢套戲咧，就調翻轉喎，就意料之中，情理之外喎。啊，咁我唔同意啊！我發覺佢係意料之外，情理之外定中咧，就一見仁見智啦。咁我揾一集詳細講乜嘢係好嘅劇本，上乘劇本一定係意料之外。但係亦都係情理之中，咁啊少數嘅文藝片咧，係你估到嘅劇情，但仍然好真咧。呢啲係藝術片啦，唔係商業片。我哋揾一集咧，同大家分享啦。咁呢集講翻呢個生命力，我揾你做嘅生命力，就係點解會感動到人呢？就係因為佢係為咗親人緣故。願戲願意真情假戲做，即係你氹下我，氹下你喎。呢度咧，去到我哋嘅生活裏邊咧，我唔識做戲，唔識編劇，唔識演戲，但喺生活裏邊有時都要做下演員㗎。為咗你愛人嘅緣故，你願唔願意首先起碼做一啲氹人嘅小動作咧？啊，好似我咁樣，我後生嘅時候咧。做書寫下情詩嘅，我最尊敬咧就有一個劉保羅牧師啊，我同佢嘅細佬啊劉祖瑞牧師咧就好熟嘅啊，有機會咧介紹下佢做監獄事工嘅。咁佢哥哥年輕嘅時候咧就比我大十歲八歲啊，就喺教會咧成日請我食嘢，同我傾偈啊。咁我哋當時咧我都未曾咧係搞籃體嘅事工，都有打波，但我都中意寫下詩喎，同佢一齊參加咧係雙倍嘅創作營啊。另外一個大姐咧就係陳中希，又中意寫詩。啊，陳中希呢個大姐咧嘅生命力好勁啊！我遲啲啊介紹啲詩俾大家認識好唔好？佢咧寫嘅詩咧就係乜嘢性教育啊、乜嘢題材啊、時事啊、親情啊，咩都可以入詩嘅。咁佢咧劉大哥，佢咧話俾我聽咧，佢太太喺生日嘅時候咧。佢會寫首情詩嘅，咁我咧都好耐冇做呢啲動作啦。啊，反而咧我嘅 Honey 咧 ，Holly 咧，佢有時好識氹人嘅。啊，有一次啊，佢啊夜晚鬧我，鬧完我，啊鬧完我，唔知佢為咩事啊發脾氣定咩啊？咁我通常我忍住唔出聲。啊，之後仲有驚喜啊！佢一再起身咧，二話不說咧，就作咗首兒唱嘅歌咧俾我。咁我後生嘅時候咧，我哋定情歌咧。是嚟自咧一個嘅，我哋分開咗嘅時候，我咧就有一個嘅靈感咧，作一首詞俾佢。咁佢又即刻將佢變做歌，又作俾我。啊，嗰個就成為我嘅定情歌。有揾一次我詳細介紹呢個奇遇俾大家好唔好啊？好啊。咁我發覺咧，佢識氹我。咁啊，我都要檢討，我都要起動我生命力。啊！而家我咧就係前兩年咧就試下學人搞下啲音樂，嗰陣時未有 AI 啊，而家可以用 AI 作曲。咁我學下，原來咧有啲作曲家，佢咧都會用佢中意嘅城市啊，中意佢嘅情人咧啊，或者佢咧可遠望而不可近觀嘅情人咧，佢或者暗戀佢咧，
就揾嚟做 melody 作曲喎。咁我都作過一首玩嘅作品，就叫《荷里之歌》咧，仲 HOLL 咧，我係做個 melody， 係一個隱喻咧，就係送俾我太太，亦都其實氹人氹自己。咁所以蕭博士喺度，第一你要快啲 online 俾你支持我，第二訂閱我頻道。我會咧從咧文學講故事，去到科學，去到咧生命歷奇，去到唔同嘅範疇咧，同大家咧一齊咧係分享共學，起動生命力啊！我哋啊陸續咧，我希望一月月咧，起碼拍到十條以上嘅影片，有長有短咧，同大家分享啊！請大家支持。好啊，繼續講翻我自己係。除了立志要是在個創作當中，在個同詩的創作當中，在短片的製作當中，跟大家心連心有個結連，起動心力之外呢，那我都要學一下好像這個電影出租家人那樣，我們有時為了對方好處，會不會放低一些框架，放低一些成見，我們會不會為了愛，为了对方着想缘故，甚至有时装聋作哑，你有没有试过为对方好处？有些人说讲一下一些白色的大话，其实不是啊，你其实你有缄默的权利的，你就算不作假到，你会不会起码装聋扮聋？举例啊，好像这样，我很尊敬一个的表哥，我呢去未过身之前咧，講緊十零年前啦，我喺屋企探佢啦，咁啊見到我嘅姑媽，咁啊已經係啊八九十歲咧，就係瞓喺張牀咧，冇咩行動，可能仲係未行完全老人痴呆，仲記得我呢、這個嚇細侄嘅。咁咧，佢咧成日問我啊，邊個仲喺度？啊邊個就人啊？邊個就人？因為咧，佢屋企人咧，佢咁大年紀咧，就算有親人過世。都不是好敢咧，係講太多俾佢知道，因為佢驚佢真係話要去喪禮或者好悲傷點啊！專家話俾我哋聽，當一個相愛嘅人，尤其是一個恩愛夫妻，當一個老伴去世嘅時候咧，好多時半年之間，另外一個咧亦都過世。咁啊，最奇怪咧就係咧。男的生命力同女的有啲唔同喎，啊女人咧就通常咧過咗大時大節啊，新年啊、元宵啊、中秋啲大嘢嘅節日咧先去喎，男嘅咧就嗰時喺大節日之前咧就離世，點解咁咧？啊，大家諗下，留言俾個答案我心中嘅答案，下次話俾你聽。最後我講一個特別嘅經歷，俾個挑戰你。如果你有一個親人，他已經久病在床了，他忍住最後一口氣，當他們的子女在五湖四海在海外回來探他，但是他已經半昏迷，但遲遲他不斷最後一口氣，如果你是他至親，你怎樣安慰他？這個已經昏迷在床，沒什麼跟你能夠對話的能力的人，你让他的灵魂安然的安息呢？那当日我在突破做的时候，四十几年前呢，蔡元文医生呢就讲过这个经历给我们听啊，我当时虽然后生，但都学到东西。那这个老人家的智慧，他的生命就一路呢帮助到我，现在我现在七十几岁了，登七了，做老人家了，我也都将我的生命的力气怎样起动生命力，怎样真真假假当中找回个真情的生命力跟大家分享，希望我们一起学习好不好？好，请你订阅小 box 起动生命力，我们继续交朋友，我们继续分享七情六欲众生相，起动生命力。